นี่ อะหยังเนี่ย เดี๋ยวก่อน มันจะลืม ลืมฮีกั๋นเนาะ เจ้า ครับ ได้มาแล้วคำก็บ่ปัน ครับ จ๋ำปากั๋นฟันหื้อต๋ายมิ่งคว่ำ อ๋อ ก็มาลักต๋ายตั้งแต่เป๋นมั่น ป้อพระอินตามาโผดไว้ สวัสดีครับ วันนี้กึ๊ดใจ๋ว่าจะไปแอ่วหาอุ๊ยดี อุ๊ยดีคนตี้ปั้นน้ำต้นอยู่ตี้บ้านเหมืองกุง อำเภอหางดง จังหวัดเชียงใหม่ บ่ได้เจออุ๊ยดีหลายวันแล้วครับ กึ๊ดเติงหาหลายเดือนแล้ว บ่ได้มาแอ่วหาอุ๊ยดี บ่ฮู้อุ๊ยดีสบายดีก่อ บ่ฮู้ว่ายังปั้นน้ำต้นอยู่ก่อ วันนี้ก็เลยเอาผลไม้กับขนมมาหื้อ ฝากหื้ออุ๊ยดี เอาไว้กิ๋นต๋อนตี้ปั้นน้ำต้นไปตวยเนาะ ก็เจ้าหมู่หลายท่านก็เอิ้นมาบอกว่า อุ๊ยดีอยู่ตรงไหน ไปตางใดนะครับ จะสั่งซื้อได้จาใด ผมก็ อุ๊ยดีบ่มีเบอร์โทรศัพท์นะครับ แต่ว่าเบอร์โทรศัพท์มันมีตี้ป้อหลวงติ่ง สามารถโทรสั่งตี้ป้อหลวงติ่งได้ แต่จะหื้ออุ๊ยดีส่งหื้อเนี่ยนะ ผมว่าค่อนข้างจะลำบาก เพราะว่าเคอรี่บ่ยอมฮับแน่ๆ เลย น้ำต้นมันแตกง่ายครับ นี่ถ้ามา เดี๋ยวผมจะบอกว่า ถ้าลุกจากเจียงใหม่มาเนี่ย ขับรถจากแมคโครหางดงมานี่นะ จะไปตางใดต่อแหม เมื่อเถิงสี่แยกสะเมิงนี่ จะต้องยูเทิร์นเน่อ อันนี้ผมยูเทิร์นนี่ละ ตรงสี่แยกนี่ละ ตื๊ด เปิ้นฮ้องว่าแยกสะเมิง เมื่อยูเทิร์นเสร็จก็หื้อเลี้ยวซ้ายเลย ตังหน้าของตางเข้าหมู่บ้านจะเป๋นร้านค้าตี้เปิ้นขายน้ำต้นกั๋น คาดว่าน้ำต้นของอุ๊ยดีน่าจะเอามาขายแถวๆ นี่แหละ ตี้แม่ก๊าตี้เปิ้นฮับมาขายนะ และหน้าบ้านนี่จะเป๋นบ้านเหมืองกุง นี่เป๋นหมู่บ้านหัตถกรรมเครื่องปั้นดินเผา หมู่ตี้ 7 ตำบลหนองควาย อำเภอหางดง จังหวัดเชียงใหม่ อันนี้ป้ายบอกว่าหมู่บ้านหัตถกรรมเครื่องปั้นดินเผาโอท็อปต้นแบบ ใค่เข้าไปเลย ถ้าใผอยากจะโตยฮอยมาก็มาต๋ามนี่เลยนะครับ แถวหมู่บ้านนี้ก็เปิ้นจะปั้นสะปะสะเปดเหมือนกั๋นนะครับ ตางซ้ายมือนี่ก็หันปั้นละ นี่ อันนี้ก็เลี้ยวมาต๋าม เปิ้นจะมีสแลมอยู่ตังบนนี่เลย เอาไว้เวลามาเตียวแอ่วอี้เนาะ เอารถจอดตี้ไหนสักตี้แล้วก็มาเตียวแอ่วผ่อดูบ้านโอท็อปปั้นดินเผาก็ได้ หน้านี่แหละก่ะ เครื่องปั้นดินเผาอะ เถิงบ้านอุ๊ยดีแล้วครับ ตรงข้ามกับเนี่ยจะเป๋นบ้านอุ๊ยดี เดี๋ยวก่อน จอดรถก่อนเนาะ บ้านอุ๊ยดีจะอยู่ตรงนี้นะครับ มีหลังคาสังกะสี อุ๊ยดีจะอยู่ตังในฮะ เดี๋ยวเข้าไปแอ่วเขาก่อน มีขนมมาฝากอุ๊ยดี อุ๊ย สวัสดีครับ กึ๊ดเติงหาอุ๊ย เอาขนมมาฝากอุ๊ย หายไปเมิน ครับ อุ๊ยกึ๊ดเติงหาผมก่อ ไปบ่เถิง ไปบ่เถิง บ่กึ๊ดเติงหาสักกำ สวัสดีครับ บ่ต้องไหว้ผมอะ เอาของขนมมาฝากอุ๊ย บ่ฮู้อุ๊ยกิ๋นก่อ กิ๋นได้อยู่ก้า กิ๋นได้เจ้า เอ้ย เมินแล้วเน่อ บ่หันหน้าหันต๋า ใค่มาแอ่วหาก็ไปตางอื่นพ่องเอกอะ บ่ฮู้อุ๊ยกิ๋นได้ก่อ ได้เจ้า อันเดี๋ยวเสียบไมค์อุ๊ยก่อน นี่กึ๊ดเติงหาอุ๊ยแต๊ๆ ว่าหายหน้าหายต๋าไปตี้ไหน กะ ไปแอ่วเป๋นตี้แน่ก่ะ เดี๋ยวนี้ไปฮับโลกวะ ได้กาดสังขยอมอะ อุ๊ยนะ เจ้า ไปฮับโลกตี้กาดของใผ เหงาเปล่า เดี๋ยวอุบมาหื้อ อ๋อ เป๋นกาดอะหยัง อุ๊ย โลกอะหยัง โลกอะหยัง มัน น้ำบอกประตูก็มีบนบ้านนะจ๊ะ อ๋อ กะ เจ้า ใผเป๋นคนหื้ออ่ะ อาจ๋ารย์ตี้เปิ้นอยู่ได้กาดสังขยอมเจ้า เปิ้นมอบหื้ออุ๊ยกะ เจ้า มี 17 คนตวยกั๋นเจ้า เจ็ดคน เจ้า ตี้ไหนได้ มันคนละตี้ละบ้าน อ๋อ กะ โอ้ เดี๋ยวต้องผ่อรางวัลอุ๊ยละ แล้วอุ๊ยกิ๋นข้าวตอนแล้วกะ ฮะ กะอุ๊ยกิ๋นกล้วยก้าแล้วนี่ ข้าวตอนยังบ่กิ๋นเนาะ เจ้า กิ๋นหรือยังอ่ะ บ่กิ๋นเตี้ย บ่อยากเตี้ย อ๋อ กิ๋นกล้วยไปละ กิ๋นอ้อไปละ เจ้า แล้ววันนี้ปั้นได้กี่แก่นล่ะ ก้าได้เจ็ดแก่น แปดแก่น ก้าได้เจ็ดแก่น จะเอา 10 แก่นแม่นก่อ เจ้า อ๋อ ยังบ่สะต้านโป่งวางก็หาตางเข้าแก่ แล้วอุ๊ยสบายดีเนาะ สบายดีเจ้า เป๋นดังนี้นาจะใจ๋บ่ฮู้ใดสันดาน ว่าจะมาแอ่วหาหลายเตื้อละ กึ๊ดเติงหา ก็ว่าหาหน้าหาต๋าไปตี้ไหนอีก นี่กึ๊ดเติงหาผมเหมือนกั๋นนี่ กึ๊ดเติงก่ะ นี่ เดี๋ยวปิดหรี่วิทยุหน่อยเด้อ สุมาเด้ออุ๊ย อาจารย์นั่งเจ้า ขอบคุณครับ อันนี้ผมนั่งเนาะ เจ้า นี่ก้อมอุ๊ย คือผมนั่ง อันนั้นมีเกิบใหม่แล้วเฮ้ย อันนี้เกิบอุ๊ยใหม่ อันนี้ซื้อใหม่เนาะ ลูกเอามาหื้อ ลูกตี้อยู่เจียงฮาย เจ้า แล้วลูกมาแอ่วหาก่อ มาก่ะเจ้า มาเมื่อใดล่ะ ก็เปิ้นมาเอาของแล้วเปิ้นก็มาแล้วเจ้า กะ ถ้าเอาของแล้วบอกก็โทรบอกก็มา แล้วจั่งมาเอาของต๋อนไหน เตี้ยก็นัดว่ามาวันติ๊ดเนี่ยก็ต้องมาวันติ๊ด อ๋อ ต้องมาต๋อนเจ๊า ครับ แล้วลูกสาวฮับเอาน้ำต้นเอาไปข้างในกี่แก่น เต็มรถแล้วก่ะเจ้า เต็มรถให้กะ เจ้า มันมาเอาหลายเจ้าเจ้า อ๋อ มาเอาหลายเจ้า หมายความว่าเอาของอุ๊ยตวย เจ้า แล้วก็เอาของคนอื่นไปตวย เจ้า ฮับไปขายตี้เจียงฮาย ฮะ ฮับไปขายตี้เจียงฮาย เจ้า อ๋อ ตี้เจียงฮายเนี่ย ถ้าว่าล้ำขัวแม่กรไป ปะบ้านหลังแรกอะ ครัวมันตึงเต็มหน้าบ้านหมด โอ่ง ครับ มังกองมังแกงอย่าง วันนี้ได้เจ็ดแก่นอยู่ ได้เจ็ด หนึ่ง สอง สาม สี่ ห้า ได้ หก แปดตึงเนี่ย เจ็ด แปด แปด ข้างแหมสองแก่นเนาะ ข้างสองแก่น โอ้ คือมีหลายๆ คนเปิ้นเอิ้นถามผม บอกว่าเปิ้นจะสั่งซื้อน้ำต้นของอุ๊ย จ้ะ ได้จาใด เบอร์โทรศัพท์อะหยัง เบอร์อุ๊ยมีก่อ เบอร์โทรศัพท์อุ๊ยบ่มี แต่มันมีของลูก ลูกก็อยู่ แม่จะมีลูกสะใภ้ในบ้านน่ะ แล้วก็เบอร์ของลูกสะใภ้เนี่ยกะ เจ้า มี เบอร์อะหยังฮู้ ผมจะได้ถามว่าจะได้ จะได้ฮ้องเปิ้นบอกคืนเนาะ ครับ เปิ้นจะได้เอิ้นมา เปิ้นอยู่ไหนฮู้ลูกสะใภ้เนี่ย อันนี้เรียบร้อยแล้วเนาะ เจ้า แล้วนี่ก็ตุ๊เจ้าวัดอะหยังก็มาเอา บอกอาจ๋ารย์เน่อ มาเอาน้ำต้นอุ๊ยแล้วนายเหรอ เออ แล้วก็ โอ้ย ลูกเล่น คนเล่นยิงก็ว่า โอ้ เปิ้นไปจ้างซอ ไปซอบ้านคนดีกา อย่า เอ๊ะ เอาไปซอ เอาไปเป๋นสังตะแปงบ่ ซอทั้งสังตะแปงบ่ ตุ๊เจ้าเปิ้นมาเอาแล้วเนาะ เจ้า เอามาเอาแต่ละ 30 แก่น 30 แก่น ตุ๊เจ้าวัดหยังหา วัดหยังหา ต้องดูลูก ฮะ ไป เอาอุ๊ยเอาไป นี่ อุ๊ยต้องเอาไปตาก ตากก่อนกะ ตากก่อนเจ้า เห็นไหม นี่อุ๊ยเอาตากละ ตากอันนี้มันแห้งแล้ว อันนี้แห้งแล้วก็ปิดไป นี่มันแข็งแล้วเจ้า แล้วตี้คือถ้าสมมุติเอาอันตี้ตากมาเรียบร้อย ก็เอาไปปิ๊กไปย่าวไล่เตื้อเนาะ เออ ตี้เอาไป ไปแล้วจะไปทำคอยาวกำ คอยาวกำ ใจ๊เวลาตากนี่กี่นาทีหาอุ้ย มันบ่ ก็ว่าเฮาปั้นได้ขึ้นเกิ่งแล้วก็เฮาก็มาปัด ปัดแล้ว ถ้าเสร็จอย่างอี้แล้วก็ร่อนเอาไปแล้วเอาอันใหม่มาไว้ อ๋อ ลูกสะใภ้ปุ้น ลูกสะใภ้ เดี๋ยวจะต้องถามก่อน เจ้า นี่โล่เอาวางนี่ก่อน อาจ๋ารย์เอาไปดองเหรอ แต่ว่าอาจ๋ารย์เอาไปเผยแพร่นะกะ เปิ้นก็ เขาได้ยินเสียงตี้เปิ้นอัดแล้วก็เขาลามมาเอียกอะ โตยมาเนาะ เจ้า โตยตี้ผมเอาคลิปไปเผยแพร่ เจ้า เนาะ เจ้า โตยมาแอ่วนักก่อ หลายก่อเจ้า หลายก่อ มีคนตุ๊เจ้าก็โตยฮอยมาเนาะ เจ้า ขอบคุณต้านพระครูตี้มาเอา มาสั่งลำต้นของอุ้ยไปเน่อ 30 แก่นก่อเนาะ เจ้า ดีเลย ดีเลย ขอบคุณ กราบนมัสการ กราบขอบพระคุณตุ๊นักๆ เลยเน่อ ต๋อนนี้ผมมาแอ่วหาอุ้ยดีละ แล้วอุ้ยดีเปิ้นก็บอกว่า ตุ๊จะตุ๊ ตุ๊ฝากบอกอี้เนาะ ตุ๊ลุงตุ๊ฝากบอกผมว่าใด ต๋อนนั้นน่ะ มาเอาละอี้กะ เจ้า บอกว่ามาเอา บอกพระอาจ๋ารย์โพธิ์ปานมาบอกว่า ตุ๊มาเอาน้ำต้นนั่นเน่อ เออ กราบขอบพระคุณตุ๊นักๆ นี่มาผ่อป้ายนี่ก่อน นี่มีฮูปป้าอุ้ยเต๋ย นี่ เอาอ่านหื้อฟังเนาะ แม่ครูฤดี สืบคำเปียง อายุ 83 ปี๋ ประเภทงานเครื่องปั้นดินเผา สลาปั้นน้ำต้น ตี้อยู่บ้านเหมืองกุง ตำบลหนองควาย อำเภอเมือง จังหวัดเจียงใหม่ โทรศัพท์ 080 791 4260 อันนี้เบอร์ใผ ให้เบอร์อาจ๋ารย์ก้าหา 080 นี่นะ เจ้า ตี้เปิ้นบอกเปิ้น อ๋อ ไปฮับเอาโล่อะ ครับ อันนี้เปิ้นบอกว่าแม่ครูฤดี สืบคำเปียง ตี้จาวบ้านเหมืองกุงต่างฮู้จักในจื้อของแม่อุ้ยดี ผู้ตี้สืบทอดก๋านปั้นน้ำต้นเก่าแก่แห่งบ้านเหมืองกุง แม่อุ้ยดีได้ฮับก๋านถ่ายทอดก๋านปั้นน้ำต้นมาจากบิดาของต้าน ตั้งแต่อายุ 25 ปี๋ และผลิตงานหัตถกรรมต่อเนื่องมาจ๋นเถิงปัจจุบัน ระยะเวลายาวนานกว่า 60 ปี๋มาแล้ว ตี้แม่อุ้ยดียังคงนั่งอยู่และบรรจงใจ๊สองมือของต้าน รังสรรค์ผลงานตี้ฮ้องว่าน้ำต้นขึ้นมาอย่างต่อเนื่อง หื้อคงคู่กับนามหมู่บ้านเหมืองกุง และเมืองเจียงใหม่ตั้งแต่อดีตจ๋นเถิงปัจจุบัน แม่อุ้ยดีกล่าวว่า บ่มีละอ่อนรุ่นใหม่ตี้สนใจ๋เข้ามาเฮียนฮู้ทักษะ เปื้อนำไปประกอบเป๋นอาชีพเลย ปัจจุบันคนทำก็มากกว่า 50 ปี๋ขึ้นไป จึงเป๋นกำถามต่อไปตี้ว่าลมหายใจ๋ของน้ำต้นบ้านเหมืองกุงนั้น จะอยู่ต่อไปแหมได้เมินเต้าใด และจะมีวิธีก๋านใดพ่องตี้จะฮักษากระบวนก๋านผลิตยังเกิดขึ้นในพื้นที่อย่างต่อเนื่องสืบไป นี่มีฮูปอุ๊ยดีนั่งปั้นโตย นี่ ดีใจ๋โตยเน่ออุ๊ย เจ้า แม่เตี้ยงนี่บ่ได้กิ๋นเตื้อนะ กะ แล้วจะกิ๋นก่อ บ่อยากเตื้อ ผมจะกิ๋นโตยอะ มันน้ำต๋าลจ๋างข้าวเจ้า น้ำต๋าลจ๋างข้าวมันเป๋นจาใดอุ๊ย น้ำต๋าลตี้เป๋นขวด ซื้อมาเป๋นขวดอะ อ๋อ อุ๊ย กิ๋นอย่างอั้นเลยกะ เอามาถอกใส่ถ้วยแล้วคนข้าวเข้าจาน อ๋อ ไปกิ๋นข้าวก่อนปะ ผมจะทายต๋อนอุ๊ยกิ๋นข้าวอะ ก็ไปเตื้อ อันแล้วนี่ก็ไปกิ๋นเนาะ มากิ๋นเตื้อ มากิ๋นกล้วยไปก่อนแล้วว่ะ กะ เจ้า อ๋อ กิ๋นข้าวน้ำต๋าล เจ้าก็กิ๋นข้าวกับป๋าปิ้ง ป๋าปิ้ง อุ๊ย ยินดีตวยเน่อ อุ๊ยได้รางวัล เจ้า ได้ก้าน้ำมันรถ 3,000 บาท ใผมาก็เปี๊ยะเปิ้นเลยเนาะ อ้าว บ่เปี๊ยะ เปี๊ยะก้าอาจ๋ารย์เดียวจ้า ก็เปี๊ยะคนอื่นไปเต๊อะ แต่ปี้เปี๊ยะน้องในบ้านนี่เปี๊ยะเขา อ๋อ เปี๊ยะเนาะ เจ้า ดีใจ๋ตวยเน่ออุ๊ยเน่อ เจ้า โอ้ ผมฮู้นี่ผมดีใจ๋แล้ว วันนี้ปิ๊กไปนี่นอนหลับขนาดเลย อุ๊ยได้รางวัลนี่นะ โอ้ ดีขนาดเลย อย่ามาฮับ มาฮับโน่นะ ครับ ก็เอาเทปตี้อันวิทย์ไว้นะออกอะ โอ้โห มันดังแต๊ เขาเอาเสียงมันดังอะ อ๋อ เอาเทปตี้ผมอัดนะกะ เจ้า หรือว่าเปิ้นถ่ายไปใหม่ แต่แบบ เปิ้นมาเอากับอุ๊ยแถมใหม่ อ๋อ มาถ่ายกับอุ๊ยแถมใหม่ เจ้า แล้วเปิ้นเอาไปเปิดตึงเนี่ย ไปฮับโลดเนี่ย อ๋อ เสียงดังเลย ดังเลยเนาะ มาถ่ายต๋อนอุ๊ยปั้นตวย เจ้า ปั้นตวย ได้กี่รางวัลละ ฮะ ก็หาได้นี่จ้ะ ก็หาได้นี่เนาะ หื้อมาดังกับอาจ๋ารย์เนี่ยค่ะ โอ้ ดังกับฝีมืออุ๊ยก่ะ บ่เกี่ยวกับผมเลย อาจ๋ารย์เอาไปเผยแพร่แล้ว อ๋อ ป้อหลวงก้า ป้อหลวงติ่งส่งไปก้า หาเปิ้นมาเซาะหาอุ๊ยอะเนาะ จ้ะ โอ้ ดีใจ๋ตวยอุ๊ยแต๊ๆ อุ๊ยเป๋นคนดังของเจียงใหม่ละ ถ้าอุ๊ยบ่หมดแฮงนะ ก็ปั้นต่อไปเน่อ เจ้า จ๋นกว่าจะหมดแฮง หันละดีใจ๋ตวย น้ำต้นตี้ปั้นเรียบร้อย รอจะต่อขอ กิ๋นนม เจ้า กิ๋นกล้วยแล้วกิ๋นนม หนาวก่อช่วงนี้ บ่ปอหนาวจักเตื้อใด บ่ปอหนาวสักเตื้อใด หว่างก่อนนี่จ้ำฮ้อน ฮ้อนกะ นอนเมื่อคืนมันบ่ได้ห่มผ้า อ๋อ มันมาเย็นนี่ แต่ว่าทุกวันนี้มาเย็น กะ ขึ้นมาเย็น อย่าหื้ออุ๊ยปั้นไปเรื่อยๆ แต่บ่โหมเน่อ บ่ต้องหักโหม ค่อยๆ ปั้นไป เอาจ๋นกว่าหมดแฮงแล้วเป๋นหยังอะ ครับ เอาจ๋นกว่าหมดแฮงเต๊อะเนาะ สองมือของอุ๊ยนี่มันตึง แต่ว่าลูกเต้านี่บ่ค่อยอยากหื้อปั้น บ่ แล้วว่าอยู่บ่ได้มันบ่ม่วน ครับ อันเนี้ยอย่างอื่นก็ได้ไป อุ๊ย อุ๊ย กิ๋นข้าวครับ อุ๊ย ฮะ กิ๋นข้าวครับ ต้มมาครับ หั้น กิ๋นข้าวอะ ยังบ่อยากเตี้ย ขอบคุณครับ หลานบ่าว หลานบ่าว ขับรถ รถดำ ตี้ว่าบ่พรากหลานนะกะ กะ คนเนี้ยกะ เจ้า ตี้ว่าจะเอาไปอยู่สันกำแปง อุ๊ยบอกว่า บ่พรากจากหลานนี่กะ นี่ อันนี้อุ๊ยขึ้นขอบ วิธีก๋านขึ้นขอบนะอุ๊ยเนาะ จ้ะ ต่อขึ้นแล้วเฮาจะฮวมมา ต่อขึ้น สบายเลย วันนี้อุ๊ยจะฮ้องเพลงหื้อผมฟังก่อ บ่ อันเพลงนี้จะบ่ เพลงหยังดี บ่ค่อยคล่อง แล้วจะเอาจ๊อยเรื่องอันเจ้าตังหก จังหก จังกุมาร เจ้ากุมารน้อย ครับ อันเขยตังหกกั๋นน่ะ ครับ จังเจ้ากุมารน้อย ไปตวยเอาแม่เฒ่านั่นอย่างนัก อ๋อ 6,000 ครับ ได้มาแล้วคำก็บ่ปัน ครับ จ๋ำปากั๋นฟันหื้อต๋ายมิ่งคว่ำ อ๋อ ก็มาลักต๋ายตั้งแต่เป๋นมั่นป้อพระอินตามาโผดไว้ อ๋อ แล้วเขาอวดตั๋วเขาอะ เปิ้นเอาเจ้ากุมารน้อยเอาแม่เฒ่ามาแล้ว ปากั๋นหุ้มเอาเปิ้นขึ้นขี่หลังจ๊าง เหาะเข้าวิ่งเข้าป่าลาก่อ ครับ วางเดียวอุ๊ยจ๊อยน่ะ ครับ ตั้งได้บ่ ได้เลย 11 โมงก็บ่ายค่อนไปไป บ่หันคุณใจ๋ไปไหนหมดเสี้ยง มันมีแต่ยายมานั่งมองเนียง อยู่คนเดียวป่าไม้ เฒ่าแก่แลหัน พระองค์หนอท้าย ว่าสาธุเจ้ายินดี แม่อยู่ป่าไม้ ได้ปอ 20 ปี๋ ยักเอาหนีจากเมียงป่าลาแห่งห้อง เพราะเอกาต นะ บ่มีปี้น้อง ตี้คงสิฮ้องปาลา เจ้ากุมารน้อย ตอบถ้อยวาจา ว่าผมนี่นา เป๋นหลานแม่เฒ่า แล้วจักปาไปขี้หงส์ต้องเจ้า ปิ๊กเมียงปาลาเต้ต้อง เจ้ากุมารน้อย ตอบถ้อยวาจา ว่าจักเอาไปขี้หงส์ต้องเจ้า หมู่ยักษ์ผีดิบเข้าไปตักกี้ เจาะหาปุญจาจินเนีย กั๋นว่าเจ้าหลานจักอยู่เหมือนเนี้ย อยู่ตี้นี่เมินนาน ก๋านเขาปกปิ๊กก๋านเบ้าเป๋นก๋าน จะจับกุมารกิ๋นเนี้ยแหนเจ้า เจ้ากุมารน้อยว่า โอ้ย ทุกขัง น้ำต๋าหน้าปัง อินดูแม่เฒ่า แล้วจักปาไปขี้หงส์ต้องเจ้า ปิ๊กเมียงปาลาเต้ต้อง แม่เฒ่าแก่นัก กั๋วเมียเบ่าเถิง ผู้ดีเดิมมาปูดอยขอบคาน ไม้เต้าเป๋นแฮงทุกวันจะอั้น เฒ่าชราแก่นัก เจ้ากุมารน้อยว่า โอ้ย ทุกขัง น้ำต๋าหน้าปัง อินดูแม่เฒ่า ตังบ่อน้ำกิ๋น เอาไม้กระตุ้ง บุบแตกปังเป้ปัง แล้วเอาแม่เฒ่าขึ้นขี้หงส์หลัง เหาะบินจานมาเถิงรอดนี้ เดี๋ยว อิดอยู่ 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 พักก่อน พักก่อน กิ๋นน้ำก่อนบ่ เออ บ่อยากน้ำ กิ๋นส้มบ่ กิ๋นส้มก่อนบ่ มีก้านเจ้า เฮาอันกุมารปามารอดนี้ อันไหนวะ เออ เดี๋ยวก่อนเนอะ คิดก่อน ครับ กึ๊ดก่อน กึ๊ดก่อน เจ้ากุมารน้อยเอาขึ้นขี้หงส์แล้วเนาะ ครับ เหาะบินจานมาเถิงรอดนี้ หมู่ยักษ์ผีดิบเขาก็จะตวยมาแล้วเนอะ หมู่ยักษ์ผีดิบน่ะ เขาจะตวยเอา เจ้ากุมารน้อย เอาขี้หลังหงส์ บินบนมาเถิงรอดนี้ หมู่ หยังเนี่ย เดี๋ยวก่อน มันจะลืม ลืมฮีกั๋นเนาะ เจ้า ก่อยๆ กึ๊ด เป๋นโกลาหลมืดมนทั่วต้อง ตี้อากาศฮ้องไปบน พ้องเอาไม้ค้อน ก้อนดินจะจม เป๋าเปิบยนต์โตยเอาแม่เฒ่า จัววันละนะ วันนี้กิ๋นหวาน ว่าอาหารกูวันนี้อิ่มใจ๋ เจ้ากุมารน้อยตอบถ้อยวาจา ใจ้อาหารมึงอย่ามาพูดไก๋ จ้า พริกขี้หนู มึงบ่ฮู้ได้ ว่าเด็ดพริกไทยเม็ดน้อย หล่อนว่าพริกหลวง 3,500 บ่เต้าพริกน้อยพายมือ ต๋อนนั้นได้ยักษ์เฒ่าวิ่งเข้ามาเถิง หน่อพระบุญลืออยู่พักอยู่ท่า ถอดดาบจารีกั๋นไกรเถื่อนลิกเด็ดกล้า ตัดคอหมานยายักษ์ ล้มเต้าต๋าย นอนหงายเงียบพัก ผายบ่อาจชูชาคนเจ้ากุมารน้อย ขึ้นขี่หลังหงส์ เหาะบินบนอากาศลอดอี้ เขาหันกุมารต๋ามมาลอดนี้ เขาปากั๋นลุมจับยับ แล้วเอาแม่เฒ่าขึ้นขี่หลังจ๊าง เหาะวิ่งเข้าป่าลา เจ้า เหาะวิ่งเข้าป่าลา ทูลพระบาทเต้า หกคนนี้หนา ปราบยักษ์ป่าลา แล้วเอาแม่เฒ่า จบแล้วเน่อเจ้า โอ้ มันยาวอาจ๋ารย์ โอ้ กราบขอบพระคุณอุ๊ยนักๆ เลยครับ เจ้า ตี้ หกคนนั้นจ้างเปิ้นแล้ว ครับ โกงเปิ้น เอาเปิ้นขี่จ๊าง เอาเหาะเข้าไปในห้วยในวังเนาะ อ๋อ แล้วไปทูลพระบาทเต้าหาเอาเขาว่าเขาหก ครับ คนนะฆ่ายักษ์ ตอนจริงเขาไม่ได้ฆ่า อ๋อ เจ้ากุมารน้อยคนเดียว ครับ จ้างเปิ้น 6,000 คำ ครับ 6,000 คำ เจ้า ได้มาแล้วคำก็บ่ปัน อย่า คำก็บ่ปัน จั่งปากั๋นฟันหื้อต๋ายมิ่งคว่ำนะกะ อ๋อ กำบ่ลั้งต๋าย จั่งแต๊เป๋นหมั้น ป้อพระอินตรามาโผดไว้นะกะ อ๋อ อันนี้เปิ้นฮ้องว่าอะหยังอะ จ้อยเนาะ เจ้า ค่าวเจ้าหงส์เหิน ค่าวเจ้าหงส์เหิน เจ้า เป๋นจื้อว่าค่าวเจ้าหงส์เหิน เจ้า อันนี้เมียมาเมินแล้วเนาะ อุ๊ยเนาะ โอ้ มีเมียมา มีมาเมินแล้ว แล้วอะ เหมือนจับหลาน แม่เฒ่าเข้าในวังนะ แม่เฒ่าบ่กิ๋นข้าวกิ๋นน้ำดอก ครับ ตั้ง 6-7 วันเปิ้นก็บ่กิ๋น ครับ เปิ้นอาลัยหาเจ้ากุมารน้อย เปิ้นว่าอาลัยหาหลานเปิ้น อ๋อ แล้วทีนี้เจ้าพญาก็ปกเป่าพระราชดรแต่งหอสภา ครับ หื้อแม่เฒ่านั่ง แล้วปกเป่าพระราชดรหื้อมาเอี่ยวงาน แล้วแม่เฒ่านั้นนั่งอยู่บนหอพระพา ครับ ก็หันเจ้ากุมารน้อยเข้าไป แม่เฒ่าก็ควักเอา ฮ้องเอา ขึ้นไปนั่งบน ครับ แล้วก็เปิ้นก็ถามว่า เป๋นลูกเต้าเหล่าใผ เจ้ากุมารน้อยนั้นก็บอกว่า เป๋นป้อของแม่ แม่นี่เป๋นวิบาลา ป้อนี่เป๋นพญาปาลา ครับ ว่าอันพระเจ้ากุมารน้อยนี่ เพราะว่าเมียน้อยมันห่วงเมียหลวง ครับ มันเวลาวิมาลาคลอดออกมาแล้วเขาเอาหมาน้อยมาเปลี่ยน หมาดำมาเปลี่ยน ครับ แล้วเอาเจ้ากุมารตอดลงหน้าต่าง อ๋อ แล้วพระอินทร์เปิ้นมาฮับตุ้มเอาไปเลี้ยงบนสวรรค์ อ๋อ มันยาวนะอาจ๋ารย์ เอ้า ยาวขนาดเนาะ โอ้ แต่ยาวจะใดความจ๋ำอุ้ยดีขนาด เสียงนี่หวานนี่ โอ้ หยดย้อยอะ คนฟังเนี่ยน้ำต๋าไหลเลยเนอะ ผมนี่ฟังแล้วสะอึกเลยอะ โอ้ อุ๊ยครับ เจ้า โอ้ เป๋นบทตี้ผมฟังละม่วนขนาดนะครับ เจ้า มันม่วนก็ฟังต่อ เอาไปพิจารณาต่อไป ครับ งับไว้คนเดียวก็ได้ ครับ ม่วนขนาดอุ๊ย โอ้ อุ๊ยนี่เก่ง นอกจากจะปั้นน้ำต้นเก่งก็ยังค่าว เป๋นค่าวได้เนาะ เจ้า ค่าวเจ้าหงส์เหินนี่นะ โอ้ หาฟังยากแล้วครับ ตี้เขาซอวันนั้นอุ๊ยฟังนะ ครับ เปิ้นยังบ่ได้เมียเตื้อ เถิงสามคนเตื้อ ความจริงนี่เปิ้นจะไปเถิงตี้แม่เฒ่านะ ครับ เปิ้นได้เมียสามคนก่อน อ๋อ ไปเถิงเมียยักษ์สามตี้นะ ครับ แล้วก็ได้เมียคนตี้ แล้วตึงวันนี้อุ้ยนอนกี่โมงอ่ะ 8 โมงเจ้า เมื่อคืนนะ เจ้า แล้วตื่นเหรอ หาตื่นเวลา เตี้ยง ตื่นเตี้ยงจ้ะ ตื่นเตี้ยงนี่ ตื่นแล้วเนาะ ถ้ากำลังก็ 6 โมงเมื่อเจ๊าอะ อ๋อ เวลาจะนอนก็ไหว้พระ ไหว้คุณพ่อคุณแม่อะ ครับ นั่งสมาธิอะ ครับ เมตต๋าหื้อสัตว์อะ แล้วก็โก้นหัวนอนก็หลับไปเลยอะ หลับเลย หลับสบายเลยเนาะ เจ้า เออ อุ๊ยมีสมาธิ อุ๊ยตี้เป๋นคนตี้มีสมาธิดีอะเนาะ เจ้า ขนาดปั้นน้ำต้นนี่ถ้าบ่มีสมาธินี่ปั้นบ่ได้เลยนะเนี่ย อู้กับผมไปโตยนี่ อุ๊ยก็สามารถปั้นไปโตยอะ เจ้าหมู่เจ้าจุมครับ ถ้าหันอุ๊ยนั่งปั้นน้ำต้นนี่นะ อยากจะติดต่อสั่งอุ๊ยนะ โทรมาสั่งล่วงหน้าเนาะอุ๊ยเนาะ เจ้า เพราะว่ากว่าอุ๊ยจะปั้นได้เนาะ เจ้า แล้วก็ถ้าปั้นแห้งแล้วก็เอาไปเผาแหมรอบนึ่งเนาะ ขัดเอาเงาแล้วก็ไปเผา เจ้า ขัดเงา แล้วก็ ขัดเอาเงาค่ะ เอาไปเผา เจ้า อ๋อ มันก็ต้องใจ๊เวลาอยู่ เพราะนั้นจะสั่งก็ โอ้ มันอย่างนี้ มานอนตอนตี้ 1 ตอนตี้ 2 ครับ เผี่ยวตาแล้วเอาไปไว้มันแห้ง แห้งแล้วเอามาขัดเอาเงา ขัดเอาเงาแล้วไปตากแดด ตากแดดถ้าไม่แห้งนะ ได้เอาเข้าเตา อ๋อ ถ้าเข้าเตานี่ต้องรอลูกก่อนเนาะ ลูกเอาใจ๋คือลูก ลูกเผาหื้อ เผาหื้อนะ อุ๊ยเผาคนเดียวบ่ได้แล้วเนาะ บ่ได้ อุ๊ยปั้นได้อย่างเดียว ปั้นได้อย่างเดียว ถ้าเอาเข้าเตาประมาณ 8 โมง พวก 10 โมงเมื่อคืนพวก แล้ว ถึงจะแล้วนะ เจ้า แล้วปกติอย่างเอาเผาเตื้อนึ่ง เผากี่แก่นน่ะ น้ำต้นของอุ๊ยอะ น้ำต้นใส่ได้ 70 ป๋ายเจ้า 70 แก่น น้ำหม้อใส่ได้ 60 ป๋ายเจ้า อ๋อ เอาน้ำหม้อใส่ตังปื๊น น้ำต้นใส่ตังบน ครับ เอาของอุ๊ยปิดท้าย มันมีแตกพ่องก่อครับอุ๊ย ถ้าว่าจับใส่ดินดีมันก็บ่แตกเจ้า บ่แตกเนาะ จับใส่ดินบ่ดีมันก็แตกพ่อง วันนี้อุ๊ยดีกิ๋นกล้วย บำรุงกล้วยไป กี่แก่นแล้วครับอุ๊ย ไหน วันนี้กิ๋นกล้วยไปกี่แก่นละ วันนี้จะได้ 10 แก่น เออ กล้วยอะ กล้วย สองลูก สองลูก นมหนึ่งกล่อง ครับ นมหนึ่งกล่อง อุ๊ย อันนี้เป๋นอาหารบำรุงเนาะ เจ้า ประจ๋ำวันเนาะ เจ้า กล้วยไปสองแก่นและนมหนึ่งกล่อง ข้าวตอนยังบ่ได้กิ๋นเตื้อ อุ๊ยยังบ่ได้กิ๋นข้าวตอนเตื้อ เพราะว่าอุ๊ยบ่อยาก อุ๊ยว่ากิ๋นข้าวงายขวายกะ กะครับ กิ๋นข้าวงายขวาย กิ๋นข้าวงายขวาย เอาละครับ เจ้าหมู่เจ้าจุมครับ วันนี้มาแอ่วหาอุ๊ย ก็เติงหาอุ๊ย ถ้าจะได้เวลาปิ๊กละ บ่รบกวนอุ๊ยละ กั๋วอุ๊ยบ่มีสมาธิ หมั่นมาพ่องกะ ครับ จะหมั่นมาหาอุ๊ย ขอหื้ออุ๊ยฮักษาสุขภาพตั๋วเก่านักๆ เน่อ เจ้า อุ๊ยไปละครับ เจ้า โชคดีเจ้า ครับ ไปละครับ เดี๋ยวจะปิ๊กบ้านก่อน เดี๋ยวมาแอ่วหาอุ๊ยใหม่เน่อ เจ้า ครับ เอาละครับ ได้เวลาปิ๊กบ้านละ อันนี้เอาขนมมาฝากอุ๊ยละ แล้วใจ๋ละ